여기 최고! 네, 이어서 시절 이변 준비했는데요. 저희가 오늘 이렇게 함께 하시는 이유가 다 시절 이야기 맞아서잖아요. 함께 두 번째 곡 즐겨보도록 하겠습니다. 감사합니다. 사람이 떠나간다고 그대여 울지 마세요. 영원한 것은 없으니 이별에 도서 주세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 때가 되면 찾아올 거야. 새로운 노래 최고! 꽃 최고! 얼굴 최고! 친구가 멈춘다고. 감사합니다. 그래요 울지 마세요. 사랑해도 되죠? 그럼요 사랑해주세요. 이별에 더 웃어주세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 때가 되면 찾아올 거야. 새로운 시절이면 새로운 오늘 집에 간다 그럼. 앵콜은 이렇게 작게 해서 앵콜이 안 나옵니다. 한 번 더 앵콜! 감사합니다. 앵콜이요. 그러면 네? 아직 앵콜 할 때가 아니라 이제 시작이시랍니다. 네, 그러면 우리나라 최고! 그러면 또 더 멋진 곡을 들려드려야 되겠네요. 그러면 제가 준비한 거 한 곡과 또 이 곡과 잘 어울릴 것 같아서 준비했는데요. 찬불가 중에 도신스님의 찬불가 중에 제가 굉장히 좋아하는 노래가 있어요. 무상이란 곡인데 오늘 여러분들과 나누고 싶어서 또 준비했습니다. 함께 하겠습니다. 무상 들려드릴게요. 사랑도 높고 미움도 높고 얽히었던 저
성도 놓고 마음 건망에 무선을 담아 고행길을 떠난다. 아름다웠던 네 모습 연기 속으로 사라질 듯 꽂히지 않네. 허무했었네. 가슴 아팠네. 눈물 흘렸네. 소중했던 님 나의 고운님 열애한다 속삭이고 맑은 얼굴에 웃음을 한번 지어주던 나의 고운님 이제 그 웃음 어디 가고 나만 외로이 남아있나. 잊고 싶어요 그대 그림자. 믿기 싫어요 그대 떠남을. 돈 외에는 끊어야지 버려야지. 사바 세계의 욕을 다 벗어던지고 참마음 그대로 열판에 들이라. 돈 외에는 끊어야지 버려야지. 사바 세계의 욕을 다 벗어던지고 참마음 그대로 열판에 들이라. 열판에 들이라. 네. 예, 특별 찬조 출연해 주신 권미희 국악 가수님께 큰 박수 부탁드립니다. 네. 앵콜인가요? 소리 질러! 감사합니다. 제가 아우, 오케이. 늑대 한 마리 나타났고요. 제가 3년 전부터 도진 선생님께 이곳 산내 수련관을 정말 말씀을 많이 해주셔서 너무 오고 싶었던 장소예요. 그런데 이렇게 오늘 시절 인연이 맞아서 저도 이렇게 함께하게 돼서 행복하고요. 앵콜 해주신 이 감사한 마음을 또 담아서 신나게 노래 한번 해보도록 하겠습니다. 제가 진또배기하고 마이크를 넘기면 하실 거죠? 지금 근질근질 하신 것 같아서 연습 한번 해볼게요. 진또배기 너무 잘하셨어요. 어머, 어머니. 앞으로 나오실 줄 알았어요. 좋아요. 노래를 잘하는 팁을 하나 알려드릴게요. 우리나라 노래를 잘하려면 첫 번째 악센트를 강해주시면 내가 그동안 이렇게 노래를 잘했나? 하는 마음이 들 거예요. 해볼게요. 진또배기 시작! 진또배기. 그렇죠. 어때요? 저 잘 가르치죠? 감사합니다. 그러면 진또배기 들려드리고 인사드리도록 하겠습니다. 아이씨고! 감사합니다. 가볼까요? 박수! 하야리야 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 천만을 하기
피면서 마을의 빛나람을 기원하는 우리 진또배기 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 어디 세 마리 산뒤에 짜 울불 자랑을 막아주는 진또배기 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 멋진 이 바람을 타며 섬기의 태양을 만지고 한없이 마을을 지켜온 진또배기 진또배기 어야야 풍헌과 풍년을 피면서 이야기를 기원하는 진또배기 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 여러분 기분 열심히 소리 한번 질러볼까요? 항상 홀라디야 원투 홀라디 홀라디야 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 애띠와라 너를 열어 파도가 눈에 맺춤을 춘다 진또배기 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 어디 세 마리 숲이 앉아 전들지 흐름을 막아주는 진또배기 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 세찬 모래를 견디며 바다의 심수를 멈추고 묵묵히 마을을 지켜온 진또배기 진또배기 풍헌들을 열어 완선이다 신나게 춤을 추자 풍년이다 진또배기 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 어야야 어야야 잘났다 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 잘한다 노래 잘 부르고 얼굴 예쁘고 잘났다 잠깐만. 예. 제가 다시 올라왔습니다. 죄송합니다. 원장님도 노래 한번 했어. 좀 시간이 많이 된것 같아가지고 제가 참겠습니다. 제가 다시 올라온 이유는 우리 그 방금 이렇게 공연해준 우리 금미 가수님 불자 같습니다. 아시죠? 네. 많이 좀 이뻐해 주시고 유튜브 팔방미 구독과 좋아요 요새 많이 하세요. 이것 좀 해주시고 사실 오늘 문학제 우리 뭐 진행단체 행사인데 제가 부탁을 좀 했습니다. 개별적으로 지난번에 같이 공연을 하면서 지금 작은 무대인데 사실 음향 시설도 별로 안 좋으면 가수들 무대 잘 안 쓰거든요. 그런데 부담 갖지 말고 그냥 산내 우리 수련원에 놀러 온센 치고 놀러 와가지고 그냥 간단하게 이렇게 뭐 해주면 좋겠다. 그래서 제가 이제 행사비 넣고 그냥 KTX 차비만 내가 해주겠다. 그래가지고 이제 오게 된 겁니다. 그래서 그냥 사실은 무대 의상도 그냥 편하게 입고 오라겠는데 보니까 제대로 또 가서 입고 왔네요. 그래도 그래가지고 오늘 이렇게 특별히 찬조 출연하게 되었습니다. 그래서 다시 한번 좀 박수 한번 좀 부탁드리겠습니다. 많이 예쁘게 해주세요. 고맙습니다.